rattle를 보시면요. rattle. 덜걱덜걱 소리나다. 혹은 소리나게 하다. 덜걱덜걱 소리나다. 소리나게 하다. 그리고 어떤 사람을 덜커덕덜커덕하게 만든다면 그 사람은 동요되겠죠. 그래서 동요시키다. 동요시키다. 명사로 덜커덕거리는 소리. the doors rattled in the storm. 문이 덜커덕거렸습니다. in the storm. 폭풍우 속에서요. the doors rattled. nothing rattled him. 아무것도 그를 덜컹거리게 하지 못했습니다. 어떤 일에도 동요되지 않았습니다. nothing rattled him. nothing rattled him. 그 다음에 rattle around in 뭐 뭐 뭐. 방이나 집 건물이 지나치게 커서 뭐 뭐 안에서 뒹굴뒹굴 굴러다니다. 뒹굴뒹굴 굴러다니다. I'm all alone rattling around. 나는 혼자 뒹굴고 있다. 이 말이죠. I'm all alone rattling around in my big house. 나는 큰 집에서 홀로 뒹굴고 있다. 홀로 지내고 있다. 갓난아기들 손에 쥐어주는 딸랑이 장난감 있죠. 그것도 rattle이라고 합니다. rattle.